구독과 좋아요 부탁드립니다. 2026년 나는 80세가 되었다. 남편은 이미 세상을 떠났고 자식들은 각자의 삶을 살기 위해 떠났다. 내 삶에 남은 건 미소라는 이름의 작은 강아지뿐이었다. 하지만 이 이야기는 지금부터 시작되는 미소와 나의 지난 18년의 기록이다. 처음 미소를 집으로 데려온 날, 나는 작은 상자 안에서 눈망울을 반짝이며 나를 바라보던 그 아이를 잊을 수 없다. 털이 보송보송하고 몸집은 작았지만 그 눈빛 속에는 이미 강한 생명력이 담겨 있었다. 나는 그 순간 마음속으로 다짐했다. 이 아이와 평생을 함께하겠다. 그날 이후 집안은 미소로 가득 차기 시작했다. 아침이면 나를 깨우기 위해 이리저리 뛰어다니고 밤이면 내 발치에서 잠들곤 했다. 작은 몸으로 내 손길을 찾는 모습은 어느새 내 하루의 중심이 되었다. 미소야, 여기 와봐. 나는 장난스럽게 부르지만 그 작은 몸이 내 무릎 위로 올라오는 순간 세상 모든 걱정이 사라지는 기분이었다. 그해 여름 처음으로 공원에 나가 산책을 시켰다. 미소는 풀밭 위를 뛰어다니며 햇살을 맞이했고 나는 그 모습을 흐뭇하게 바라보며 한참을 서 있었다. 사람들은 나를 그냥 지나쳤지만 나에게는 그 순간이 세상에서 가장 큰 행복이었다. 그렇게 미소와 나의 평범한 일상은 시작되었다. 매일 아침 눈을 뜨면 미소가 먼저 나를 기다렸고 나의 하루도 그 작은 생명과 함께 움직였다. 나는 알 수 있었다. 이 아이와 함께라면 늙음과 외로움도 견딜 수 있다는 것을. 미소가 집에 온 지 어느덧 1년이 지나 이제는 2살이 되었다. 몸도 커지고 성격도 조금씩 뚜렷해졌다. 아침마다 나를 깨우던 손길은 여전히 귀엽고 공원에 나가면 끝없이 뛰어다니는 모습은 나를 웃게 했다. 하루하루가 다르게 자라는 미소를 바라보며 나는 내 삶이 점점 더 따뜻해지고 있음을 느꼈다. 가끔은 장난이 지나쳐 집안을 난장판으로 만들기도 했다. 신문지 한 장도 순식간에 찢어지고 작은 쿠션은 여기저기 흩어졌다. 그럴 때마다 한숨이 나오면서도 미소의 해맑은 눈빛을 보면 화가 날 수 없었다. 어느 날은 공원에서 다른 강아지들과 처음으로 만나게 되었고 미소는 겁도 없이 달려가 친구를 사귀었다. 그 모습을 보고 나는 혼자 흐뭇하게 웃었다. 내 아이가 이렇게 사회적이구나. 순간 나는 강아지에게도 마음을 열고 세상을 배우는 시간이 있다는 걸 깨달았다. 조심해. 미소야, 넘어지면 안 돼. 나는 가볍게 손을 뻗었지만 미소는 나보다 한 발 앞서 뛰어다니며 세상을 즐기고 있었다. 집에 돌아오면 미소는 항상 내 곁에 눕는다. 그 작은 몸을 쓰다듬을 때마다 느껴지는 부드러운 털과 따뜻함. 그리고 끝없는 충성심은 나에게 말로 표현할 수 없는 위안이 되었다. 내가 늙고 혼자가 되어도 이 아이는 언제나 나를 지켜줄 존재라는 확신이 있었다. 그 시절 나는 깨달았다. 미소와 함께하는 평범한 하루 속에서 느끼는 작은 웃음과 손길 하나가 얼마나 큰 보람과 감동을 주는지. 그리고 이 아이와 나의 시간은 단순한 동거가 아니라 서로의 삶을 채워주는 소중한 동행이라는 것을. 미소가 5살이 되면서 우리 사이의 일상은 더 깊어졌다. 아침 산책에서 만나는 사람들에게도 미소는 이제 나의 작은 가족으로 소개되었다. 나와 미소가 함께 걷는 모습을 보고 어떤 이들은 웃으며 손을 흔들었다. 그럴 때마다 나는 마음 한켠이 따뜻해졌다. 미소와 나는 함께 작은 일들을 쌓아갔다. 주말마다 시장에 가고 꽃집에 들러 향기를 맡으며 집으로 돌아오는 길에는 작은 벤치에 앉아 서로를 바라보았다. 그 순간 나는 깨달았다. 세상의 모든 풍경보다 미소와 나의 평범한 하루가 내게 가장 소중하다는 것을. 오늘도 잘 뛰었네, 미소야. 나는 그 작은 등을 쓰다듬으며 웃었다. 미소는 꼬리를 흔들며 내 손길을 받아주었다. 그러나 그때부터 조금씩 느끼기 시작했다. 미소가 밤이면 조금 더 깊이 잠들고 낮에도 가끔 숨을 고르는 시간이 길어졌다는 것을. 나는 마음 한쪽이 무거워지면서도 매일의 행복을 놓치지 않으려 했었다. 미소가 8살이 되던 해 나는 문득 지난 시간을 돌아보았다. 작은 강아지였던 미소는
이제 성숙한 중년의 강아지가 되었고 나도 그 사이 60대에서 70대, 80대로 나이를 먹었다. 공원에서 함께 뛰고 해질녘 벤치에 앉아 서로를 바라보던 날들의 반복 속에서 우리는 서로의 존재가 얼마나 큰 위안인지 알게 되었다. 그런 날 미소가 처음으로 아픈 듯 걸음을 천천히 떼는 모습을 보았다. 나는 마음이 조여왔다. 괜찮아, 미소야. 조금만 쉬자. 내 손이 미소의 등을 쓰다듬었다. 그 순간 미소의 눈빛 속에는 작은 혼란과 동시에 나를 신뢰하는 기색이 담겨 있었다. 작지만 중요한 변화였다. 나는 이제 단순한 즐거움뿐 아니라 미소의 건강과 안녕을 돌봐야 하는 책임감도 함께 느꼈다. 10살이 된 미소는 이제 노년의 길목에 들어섰다. 걷는 속도가 느려지고 가끔은 계단을 오르다 멈춰 서곤 했다. 나는 그럴 때마다 조심스럽게 미소를 부축하며 마음속으로 다짐했다. 조심해, 미소야. 내가 옆에 있어. 그 작은 말 한마디가 나에게도 미소에게도 큰 힘이 되었다. 집안에서 함께 보내는 시간은 더욱 소중해졌다. 미소는 내 발치에서 조용히 쉬었고 나는 그 곁에서 책을 읽거나 창밖을 바라보며 하루를 채웠다. 노년의 외로움이 찾아올 때마다 미소의 숨결과 체온이 내 마음을 따뜻하게 했다. 하지만 가끔은 눈가가 촉촉해졌다. 미소가 더 이상 예전처럼 뛰지 못할 날들이 머지않았다는 것을 알았기 때문이다. 그럼에도 불구하고 나는 하루하루를 함께 즐기며 사랑을 쏟았다. 13살이 된 미소는 서서히 시력이 약해지기 시작했다. 밝은 햇살 아래에서도 조금씩 눈을 찡그리며 걷는 모습을 볼 때마다 나는 가슴이 조여왔다. 집안의 작은 소품 하나에도 조심스럽게 다가가던 미소를 보며 나는 함께했던 지난 12년을 떠올렸다. 조금만 천천히 가자, 미소야. 그 말에도 미소는 내 손길을 의지하며 앞을 향해 걸었다. 그 시절 나는 평범한 일상 속에서 느끼는 보람이 무엇인지 더 깊이 깨달았다. 나를 기다리는 미소의 존재, 손을 뻗으면 반겨주는 작은 생명. 그것이 나에게 세상의 모든 사랑보다 큰 감동이었다. 15살이 된 미소는 이제 먹는 것도 조심해야 했다. 작은 사료를 씹기 힘들어하고 간식도 손으로 잘라 주어야 했다. 나는 그럴 때마다 마음이 아팠지만 최대한 즐겁게 먹일 수 있도록 노력했다. 밤이면 내 발치에서 깊게 숨을 고르고 낮에는 햇살 아래 느리게 걷는다. 작은 몸짓 하나에도 나는 행복과 슬픔을 동시에 느꼈다. 괜찮아, 내 아이야. 함께 있잖아. 이제 나는 미소와 보내는 하루하루가 단순한 시간이 아니라 우리의 삶을 기록하는 소중한 순간이라는 걸 알았다. 17살, 미소는 몸을 움직이는 것조차 힘들어졌다. 아침에 일어나면 천천히 걸음을 떼고 낮에도 거의 쉬고 있었다. 나는 작은 손길로 등을 쓰다듬으며 마음속으로 준비를 시작했다. 그럼에도 불구하고 미소는 내 옆에 있으려 했었다. 눈을 감고 내 얼굴을 바라보며 숨을 고르는 모습에서 나는 그간 쌓인 모든 사랑과 추억이 스쳐 지나감을 느꼈다. 조금만 더, 미소야. 우리 함께 있어. 그 말 한마디가 내 마음과 미소의 마음을 이어주었다. 18살이 된 미소는 이제 거의 움직이지 못했다. 치아도 많이 빠지고 눈도 거의 볼 수 없었으며 관절은 경직되어 있었다. 나는 하루 종일 미소 곁에 앉아 작은 손길로 등을 쓰다듬으며 지난 18년을 떠올렸다. 아이를 안고 나눈 첫날의 설렘, 공원에서 뛰던 날의 웃음, 그리고 노년의 조용한 행복까지 모든 순간이 스쳐 지나갔다. 괜찮아, 미소야. 이제 너와 나 오래 함께 했어. 미소는 내 손을 살짝 핫으며 작은 숨을 내쉬었다. 그 눈빛 속에는 믿음과 사랑이 담겨 있었다. 미소는 결국 내 곁에서 천천히 숨을 놓았다. 미소야, 사랑해. 하늘나라에서 우리 또 만나자. 내 새끼, 사랑해. 그 작은 몸에서 마지막 온기가 사라지고 나는 잠시 눈을 감았다. 슬픔이 마음을 덮었지만 동시에 평온함도 찾아왔다. 나는 미소를 안아 창가에 앉았다. 햇살 속에서 반짝이던 털, 따뜻했던 숨결, 그리고 끝없이 나를 바라보던 눈빛.
그것은 내 삶을 채워준 소중한 사랑이었다. 혼자가 된 집 여전히 조용했지만 나는 알았다. 미소와 함께한 모든 순간이 나를 강하게 하고 외로움 속에서도 삶의 의미를 주었다는 것을. 이제 나는 남은 시간을 그 추억 속에서 살아가겠다고 마음먹었다. 미소는 떠났지만 우리 함께한 18년의 삶과 사랑은 내 마음속에 영원히 남아 있었다.